สวัสดีจ้าพี่น้องจ้า ฮอดยามที่แม่ใหญ่แอ๋วหัวเถิก ได้มาเลาะมาเข้าป่าหาเห็ดแถวบ้านแล้วค่ะ ฝนตกมา 3-4 มื้อจ้ะ แล้งหลาย บ่ตกมาตั้งว่าโดน หัวแต่ตกมาจ้ะพี่น้อง จักสิได้เห็ดบ่ได้เห็ด ไปเบิ่งนำยายแอ๋วเลยจ้า เห็ดหนังไก่หรือว่าเห็ดเหม็นจ้ะพี่น้อง กำลังมา ป่าแถวบ้านยายแอ๋วเด้อจ้า โอ้ แตกด้วย โอ้ย แตกทำไมคะ อันนั้นน้อยๆ อยู่จ้ะ น้อยๆ ก็บ่เอาเพิ่น ปล่อยเพิ่นไว้ เพิ่นใหญ่ซะก่อนเนาะ เดี๋ยวเบิ่ง อุ๊ย ตาย แตกอีกละ ขนาดว่าค่อยๆ อยู่ก็ยังตำแตก นี่จ้า ได้หยุมหนึ่งแล้ว แม่นเห็ดดำหวานบ่น้อนี่ มาหาเบิ่งหม่องเก่าที่เคยได้เก็บปีกายนี่เด้อเนี่ยจ้าพี่น้อง ข่อยมาจอบเบิ่งว่าทันได้ออกไป แม่นบ่ มันมาคือแท้ แม่นพี่น้อง ข่อยว่าแม่นเด้นี่ แม่นเห็ดดำหวานอยู่จ้าพี่น้อง แต่ว่าน้อยๆ ข่อยสิเลือกเอาสีใหญ่เติบก่อน ส่ำนี้กำลังต้มยำแซ่บ แกงแซ่บอยู่จ้า ย้านบ่ยังนะ ก็เลยฟ้าวเก็บออก มันอยู่กลางถนนนะจ้าพี่น้อง หาเทื่อคนมาเหยียบมายำนะจ้า กำลังแซ่บจัง นี่จ้าพี่น้อง หม่องเห็ดดำหวานที่ข่อยเก็บ ที่ข่อยว่าอยู่กลางถนน หม่องหั้น หม่องหั้นเป็นหม่องคนย่าง แต่ว่าสะอาดอยู่จ้านี่ ตรวจเบิ่งแล้วบ่มีอึหมา ก็เลยเก็บอยู่หม่องหั้นนะจ้า หม่องใบไม้เหลืองๆ นั่น เหลียวเข้าไปเห็นเห็ดหนังไก่หรือว่าเห็ดเหม็นอยู่กลุ่มหนึ่งกำลังขึ้นคือกันจ้านี่ นี่หม่องนี้ ยายแอ๋วเคยเก็บอยู่จ้า ปาด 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 อย่างงามเลย ขึ้นมาหลายเติบแล้ว เห็นบ่จ้า งามเนาะพี่น้องเนาะ เก็บตัวบัดนี้ เก็บตัวค่ะ มาจ้าพี่น้อง เริ่มจากหม่องนี้ก่อนเนาะจ้า สิบ่ขูดขนตัดขาให้เบิ่งเด้อจ้า มันสิโดน บ่เบิ่งก็บ่เป็นหยังเนาะจ้าเนาะ พอหาแต่ถมเพิ่นก็ขึ้นมาอีกคือเก่าเด้อค่ะ เพิ่นทนทาน เชื้อเพิ่นอยู่ในขี้ดิน อันนี้ เอาก็เอา อุ้ย ขาดจ้อย บ่เป็นหยังดอก เอา บ่เอาค่ะ ไปผัด ผัดน้ำมันหอย ผัดกะเพราแซ่บๆ จ้านี่ โอ้ ตำมันดอกน้อยหักที่บางหัน สิเบิ่ง โอ้ หักอีหลี หักแล้วก็เอา เป็นแบบนี้แสดงว่าอยู่หม่องอีกป่าหนึ่งที่ยายแอ๋วเคยเก็บก็อาจสิขึ้นมาแล้ว ก็บ่จักจ้ะนี่ เริ่มขึ้นมาแล้วมั้ง นี่จ้า ได้อีกหยุมหน่อยหนึ่ง หลายเติบอยู่เด้พุ้นน่ะ ผึ้งขาลายจ้ะพี่น้อง มันเห็ดอิหยังวะนี่ เอ้า เห็ดเผิ้ง เห็ดเผิ้งหรือว่าเห็ดหัวไม้ขีดที่พี่น้องเพิ่นเอิ้นน่ะ แม่นแท้ๆ นะ มืดแล้ว มืดแล้ว ฝนก็ตกค่ำจ้าบัดนี้ เป็นมืดแล้ว อยู่หม่องนี้ก็กำลังมาคือกันจ้า เห็ดมาช้าหลาย เพราะว่าแล้งเนาะจ้าปีนี้ แถวบ้านยายแอ๋วแล้งแล้ง นี่จ้ะพี่น้อง เห็ดที่ยายแอ๋วมาสำรวจป่าอยู่ถิ่นเก่า ถิ่นของเจ้าของ ถิ่นที่เก็บประจำนะจ้า ฝนหัวแต่ตกมาได้สามสี่มื้อ เห็ดบ่ทันได้ออกหลาย ก็ได้เห็ดหนังไก่ ได้ผัดบักใหญ่หนึ่งอยู่จ้าเนี่ย เห็ดแนวอื่นนำผสมผสาน เห็ดดำหวานหน่อยหนึ่ง แล้วก็อันอื่นก็บ่อยากเว้าฮอด เพราะว่าอันละดอก อย่างละดอกสองดอกจ้ะพี่น้อง ฝนก็ตกค่ำ บัดทีนี้ยายแอ๋วสิฟ้าวแล่นออกป่ากันเด้อจ้า ขอบคุณหลายๆ จ้า โชคดีจ้า สวัสดีค่ะ